단호박! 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 이게 아니라 애호박이지. 엄마가 왜 애호박을 단호박이라고. 어때? 조금 식었지? 좀 태어나가지고. 그래도 적절한데. 다시 다시 다시. 여기요. 어디가 어디가. 엄마가 찔렀잖아. 너 고정하는 거 맞아? 엄마야. 애호박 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 오늘은 50이에요. 애호박 애호박 아! 지유 여기 보세요. 야! 하아! 암! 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 애호박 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 아! 암! 맛있다. 야. 너 왜 입에서 나와있어 그게. 야 야 너 어디가. 왜? 먹고 싶어 먹고 싶어? 너 왜 돌아다녀? 아우마 나 먹어 여기 보세요 지유 잘 먹어 이쁜이 귀여워 넌 너무 귀엽다 진짜 좋아 행복해 행복해 이 숟가락이 더 큰가봐 저 하얀거 보다 잘 먹네요 잘 먹어요 지유 여기 보세요 여보 이쪽으로 나와있을래요? 얘가 여보를 보진 않지만 너 어디 봐 어디 보냐고 엄마 봐야지 맘마 먹을 땐 엄마 보는 거야 애기 여기 봐 여기 봐 여기 봐 여기 봐 엠 지유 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 여기 보세요 여기 보세요 엠 지유 여기 보세요 여기 보세요 엠 어디가 자꾸 우리 애기 엄마 내가 어딜 갔다고 그래요 네가 어딜 갔겠어 자아 아아 엠 잘 먹어 야 너 근데 왜 자꾸 뱉어 아아 엠 혓바닥을 내밀면 안 돼 지유야 너가 혓바닥을 내밀어서 그런 건데 너가 혓바닥을 내밀어서 그런 건데 너가 혓바닥을 내밀면 그렇게 되는 걸 너는 모르겠지만 그게 그렇다 너가 알고 그러는 건 아닌지야 나도 알고 있어 지유야 아아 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 엠 여기 보세요 여기 보세요 아아 엠 어디 가나요 지유지 엠 지유 여기 엄마 보세요 아아 엠 엠 지유 여기 볼까요 아아 여기 말고 숟가락 보세요 아아 엠 아니야 그렇게 뱉으면 안 돼 혓바닥이 아니라고 지유 여기 냠냠냠냠냠냠 앙 앙 앙 쿨 냠냠 냠냠 애 엄마 좋아요 냠냠냠냠 지유 지유 chỉ 쭈뚜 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 쭈쭈 쭈쭈쭈쭈쭈 الش 여기ste 여기 보세요 아아 딸랑이 주세요 엉 헛 사라졌어 딸랑이가 아이고 맛있다 지효야 여기 봐요 왜 그쪽 봐 그래 거기 아무것도 없을텐데 왜 거기 봐 딸랑이가 엄마 손에 있지롱 으흠 냠냠냠냠냠 어어 헤 헤 헤 자 아 음 으 아 으음 넌 넌 넌 넌 여기 보세요 여기 보세요 엄마 봐봐 얌얌얌얌얌얌 하는거야 자 얌얌얌얌얌 얌얌얌얌 얌얌얌 얌얌얌얌 얌얌얌 얌얌얌 얌얌얌얌 얌얌얌얌 얌얌얌얌얌 얌얌얌얌 얌얌얌얌얌 얌얌얌얌얌 얌얌얌얌얌얌얌 얌얌얌얌얌얌 얌얌얌얌얌얌 얌얌얌얌얌 얌얌얌얌얌 얌얌얌얌 얌얌얌얌 음 냠냠냠냠 지우 여기 봐요 냠냠냠냠 냠냠냠냠 여기 보세요 갑니다 갑니다 지우 입에 아니야 메롱하면 안 돼 다시 지우야 여기 보세요 여기 보세요 아 냠냠냠냠 다 했어 냠냠 냠냠냠냠 이렇게 하는 건데 지우 지우 아 냠냠냠냠냠 메롱메롱하면 안 되는데 지우 오늘 오래 걸려요 지우 아 냠냠냠냠 하긴 전엔 막 10분도 걸렸는데 이 정도 자 지우 아 신나 신나 아 냠냠냠냠 숟가락이 바뀌어서 그런가 많이 들어가서 한 번에 많이 들어가 지우야 이게 숟가락이 더 커 어디가 나는 소린가요 지우 어디가 나는 소린가요 여기 볼까요 아 냠냠냠냠 냠냠냠냠 냠냠냠 냠냠냠냠 지우 지우 여기 보세요 아 다시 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 엄마 보세요 쭈쭈쭈쭈쭈쭈쭈쭈 도대체 저기에 뭐가 있는걸까 냠냠냠냠냠 우와 다 먹었다 쭈쭈쭈쭈쭈 아 여기 보세요 숟가락 아 냠냠냠냠 냠냠냠 냠냠냠냠 냠냠냠냠 싹싹싹. 싹싹싹싹. 긁어서 마지막. 잘한다 우리 애기. 잘해 잘해 잘해. 우리 지유 이리 봐. 빨리 봐. 손. 손 줘봐요. 손. 손. 참 잘했어요.